ลอน วันตี้ 17 เดือนเมษายน เจิญปี้น้องกู้คนมาทำบุญในวัด มาปู๋จานพเคราะห์ประจ๋ำวันเกิดนะครับ วัดยินดีต้อนรับปี้น้องตังหลาย น้อมไหว้เจิญมาสะเดาะเคราะห์พร้อมสืบจะต๋า บุญวาสนาเฮาจะดีเหลือเก่า ขอบอกบุญเต๊อะคนหนุ่มคนเฒ่า ลูกหลานต้านเต้าเข้ามาร่วมกิ๋นตาน วัดเจดีย์แม่ครัวก็ตึงชัวร์มาตลอด ผมจะขอบอกเป๋นเสียงซอประสาน บอกไปหมดตึงคณะกรรมการพร้อมตึงลูกหลานหื้ออยู่เยียะก๋านวันนั้น ผมอยากขอเจิญลูกศิษย์ญาติโยมมาทำบุญ มาชมสะเดาะเคราะห์เมืองเหนือ เฮาว่าได้วันตี้ 17 แฮม 12 ค่ำ ผมจะขอห้ำตึงบ่หื้อได้เหลือ ตรงกับวันจันทร์ บ่ใจ้วันเสีย จะบอกคืออย่ามาทำบุญเน่อเจ้า ปี๋ไหนมันก็มีนึ่งที เป๋นงานประเวณีสืบมาแต่เก๊า เจิญไปหมดตึงพระสงฆ์องค์เจ้า หื้อเข้ามาร่วมทำมาพิธี ก็พร้อมตึงศรัทธาเฒ่าแก่ปากั๋นเห็นแห่ตึงบ่าวน้อยสาวจี๋ บอกไปหมดตึงคนตุ๊กเศรษฐี ปี๋นี้ตึงปี๋บ่มีสิ่งร้ายมาใก้ จะขอเจิญจวนไปตึงละปูนเจียงใหม่ นี่แหละน้อ น้องและนาย นายมอนมาฮ่วมทำบุญจะได้ป๊นเคราะห์โศก ป๊นจากโรคตี้เป๋นมาหลายปี๋ ต่อนี้ไปข้าขออภัย ตึงบ่มีสุขภาพ ถ้าจะดีตึงบ่มีเมื่อยไข้ จะปัดเคราะห์มันออกไป หื้อมันตกใส่ไฟ หื้อมันไหม้เป๋นเตา นี่แหละน้อ น้องและนาย ผมขอเจิญปี้น้องมาฮ่วมสืบจะต๋า จะลวดยกมือสา น้อมกราบ เจิญมาฮ่วมทำบุญบริจาคในวัดเจดีย์แม่ครัว ก็ในงานวันตี้ก็ 17 งานจะสำเร็จ หื้อจวนลูกจวนผัว มานักๆ งานจะได้แน่นหนวด ท่านบ่ต้องกั๋วเรื่องโควิดบ่ติดแน่ เฮามาทำบุญ ตึงบ่มีเคราะห์ภัย ตึงคนเมืองคนไตหื้อปากั๋นมาแว่ บุญวาสนาเฮาจะบ่ได้แย่ ตี้แน่ๆ เจิญมาฮ่วมมาทำบุญ เจิญตึงผู้หลักผู้ใหญ่ ประเพณีปี๋ใหม่จะบ่ได้หายสูญ บอกไปหมด ตึงญาติมิตรพระคุณ สิ่งร้ายบ่มาสูญ มาติดมาแปด ปี๋นี้จะขอเจิญไปกำซอ จะขอยกมือยอ บ่ได้พิมพ์ซองแจก ขอจะไปมีกับฝนมีลมมีแดด อากาศจะจุ่มเย็นนาตลอดวัน ก็ปี้ ปี้น้องก็จะมีความสุข มีความสนุกตี้ได้ปะกั๋น ก็ปี๋ในก็จะได้หันปบปะสังสรรค์สืบจะต๋าใหญ่ ลูกหลานปิ๊กมาบ้านมาจอง อ้ายบุญทองเจิญมางานปี๋ใหม่ ถ้าบ่ฮู้หื้อเข้ามาถามไถ่ในวัดได้ตลอดนะเวลา ก็มีตึงกรรมก๋านของเจ้าอาวาส จะบอกหื้อทราบเรื่องงานสืบจะต๋า ขอเจิญปี้น้องมาไหว้มาสา ลวดมาทำบุญฮ่วมบริจาค ก็เจิญตึงปี้น้องแม่แฝกใหม่ เป๋นงานใหญ่ผมเลยซอประกาศ เศรษฐีอำเภอสันทราย มีนักขนาด จะได้เจิญทั่วทุกงาตำบล เจิญตึงกะต้านนายก จะได้ปะปบในงานบุญกุศล เจิญต่างบ้านต่างจองมาหลายตี้หลายหน ปะปนตึงปี้น้องไตใหญ่ ก็บอกบุญไปตึงป้อหลวงป้อกำนัน งานจะม่วนจะงามต้องจ้วยกั๋นใจ๋ใส่ วันตี้ 17 ก็เป๋นงานปี๋ใหม่ เจิญตึงกลุ่มแม่บ้านนาสาตี้ ก็เจิญตึงผู้สูงอายุ ปะกั๋นมาจุตึงคนเฒ่าสาวจี หมู่ 3 หมู่ 9 หมู่ 6 ตึงบ่าหนี หมู่ 11 14 ตึงจ้วยกั๋นมาตลอด บอกตึงปี้น้องหมู่ 13 คณะกรรมก๋านเปิ้นก็ตึงงานสปอร์ต มีก๋านมีงานบ่ต้องได้บอก เปิ้นตึงจ้วยก่อกั๋นนาตลอดมา วัดเจดีย์แม่ครัวบ่าเดี่ยวเจริญก้าวหน้า เอาอาปี้นามีแต่ความเมตต๋า มีก๋านมีงานเปิ้นตึงบ่มีปัญหา มาฮ่วมปรึกษากั๋นมาบ่ขาด คนเกิดวันอาทิตย์หัวคิดฉลาด เฉลียวหัวอก ปอเป๋นเปียว เยียะก๋านอิดขนาด ต่อนี้ไปความตุ๊กข์จะหายขาด ความลำบากตึงบ่มีแน่นอน มันจะหายไปตวยกับปี๋เก่า ผมจะขอเล่าบ่ได้เอามาสอน คนทำบุญหน้าต๋าตึงบ่หมอง จะมีทรัพย์สิ่งของนักเหลือเก่า โรคภัยตึงบ่เข้ามาหา มาฮ่วมสืบจะต๋าจะหายแผวเจ็บหัวเข่า มาฮ่วมทำบุญหื้อตั๋วเก่า เหมือนต่ออายุงาของเฮา มาสืบจะต๋าคือต่ออายุ หื้อปากั๋นมาจุ จะได้หายเหงา บ่ต้องไปกิ๋นน้ำดองของเมา หื้อเอาเวลามาทำบุญดีกว่า ปากั๋นจวนลูกจวนเมีย ถ้าเมากิ๋นเหล้ากิ๋นเบียร์ก็จะโดนเมียด่า มาปู๋จาตุ้งเงินตุ้งคำนะ ก็ดีกว่า ต่อไปเฮาจะได้ยาสบาย เขียนจื้อวันเดือนปี๋เกิด จิตใจ๋จะได้ประเสริฐ จะบอกปี้น้องตังหลาย แล้วเอาสอดใส่ในตุงมันตึงบ่หาย แล้วอธิษฐานตึงตั๋วเปิ้งของเฮาเกิด แล้วก็เอาตุงนั้นไปแขวน ไปก๊าขายจะบ่าแก่น หื้อมาฟังกั๋นเถิด ปู๋จาตึงตั๋วเปิ้ง ปี๋เกิดครอบครัวจะได้ปะแต่สิ่งดีๆ ต๋อนนี้ไปจิตใจ๋จะสงบ จะได้ประสบความสำเร็จมีราศี สิ่งชั่วร้ายมันจะหายหนี ตึงกะบ่มีเข้ามาใก้เด็ดขาด คนนะตี้เกิดวันจันทร์ ต๋ามตี้ผมหัน ชอบบริจาคเตวดาพระจันทร์ หื้อมาไหว้มากราบ ท่านจะบ่ได้ลำบาก ต่อไปท่านจะได้มีชัยมีโชค ป๊นจากโรคจะหนีไปไก๋ บ่ว่าโรคตับ บ่ว่าโรคไต มันจะไหลไปตวยวันสังขารล่อง คนตี้เกิดวันอังคาร จิตใจ๋จะเบิกบาน มีแต่คนยกย่อง ขอมาปู๋จาพระอังคารพ่อง เป๋นเตวดากู้องค์ ขอหื้อมาไหว้สิ่งกศักดิ์สิทธิ์ ตี้สิงสถิตในวัดพร้อมพระสงฆ์ มาไหว้แล้วจะได้บุญกุศล ตั๋วผมเลยเอาว่ามาบอก คนตี้เกิดนะวันพุธ เปิ้นจัดเรียงเป๋นชุด ตึงดอกไม้เข้าตอก ท่านมาปู๋จาได้ตลอด ตี้ต้นพระพุทธนาได้เลย กรรมก๋านเกียมไว้เป๋นแหลบ เอาไม้หนีบกระแจก ท่านจะได้นิ่งเฉย เอาสตางค์หนีบไปปักได้เลย บางคนบ่เกยหื้อฟังซอประกาศ คนตี้เกิดวันพฤหัสบดีตึง ก็จะมีความสุขบ่ขาด เขียนจื้อนามสกุลใส่แผ่นกระดาษ แล้วปู๋จาพระพฤหัสบดี เป๋นประเพณีปื๊นเมืองล้านนา สืบกั๋นมาหลายขวบหลายปี๋ เจิญไปหมด ตึงบ่าวน้อยสาวจี๋ บ่ดีกะหนีไก๋ห่าง ท่านตี้เกิดกะวันศุกร์จะชอบกะสนุก ยกเอาเป๋นตั๋วอย่าง มีก๋านมีงานเปิ้นตึงดี บ่ส่างต๋ามตี้ผมได้หันมา จะต้องปู๋จาต้นกะพระศุกร์ เหมือนนาฬิกาปลุก ตึงบ่มีปัญหา ขอเจิญปี้น้องสร้างความเมตต๋า ผมจะขอไหว้สาน้อมกราบ ปี้น้องตี้เกิดวันเสาร์ ต่อไปตึงบ่เหงาเด็ดนาขาด ท่านเป๋นคนมีจิตใจ๋สะอาด เจิญมาบริจาคปู๋จา ตี้ต้นพระเสาร์ในวัด จัดเรียงเป๋นตับ หื้อมาไหว้มาสา แล้วลวดมาสืบ จะต๋าพร้อมตึงปู๋จาต้นพระเสาร์กั๋นก่อน คนตี้บ่ฮู้วันเกิดตั๋วเอง มันอะหยังมาเซ็ง บ่ต้องใจ๋อ่อน อ้ายบุญทองจะบอกเหียก่อน หื้อเข้ามาปู๋จาต้นพระเกศได้สบาย แล้วเขียนป้ายทะเบียนรถทะเบียนบ้าน เฮาจะได้สร้างบอกปี้น้องตังหลาย ก็บอกตึงแม่ญิงป้อจายพร้อม ตึงตายายเป๋นหมู่ ผมจะลวดอู้เรื่องปี๋ใหม่เมืองตึงบ้านนอกในเวียง เลยเอามาเล่าสู่ สมัยเจ้นลุงงา เจ้นปู่เปิ้นได้สืบต่อกั๋นมา สังขารล่อง 14 วันศุกร์ เป๋นวันหยุด จะเล่าใค่จา เป๋นวันสังขารล่องงา แต๊นาหื้อจ้วยกั๋นทำความมาสะอาด ปี๋นี้ก็ซ้ำเป๋นปี๋เถาะ มันอะหยังมาเมาะ มาจ้วยกั๋นเก็บกวาด วันสังขารล่อง หื้อท่องว่าจะไปขาด ทำความสะอาดบ้านนากู้คน เก็บเอาเสื้อกับผ้ามาซัก และลวดมาทำบุญกะแถมหน มาขนกระสายเข้าวัดเป๋นหมู่ วันตี้ 15 ซ้ำเป๋นวันเน่า บ่ดีไปอู้ไปเล่า ลบมาลู่ สมัยเจ๊นลุง เจ๊นปู่ เปิ้นบ่อู้กำหยาบหมา บ่ดี กำเดียวปากจะเหม็นเน่า กะลูกเต้าจะต้องหลีกหนี วันตี้ 16 เป๋นวันปากปี๋ หื้อปากั๋นไปดำหัวกระดูกป้อแม่ในกู่ นางสงกรานต์ปี๋นี้จื้อนางกิมมิทาเทวี ในต๋ำรามีผมเลยเอามาอู้ ก็เลยเอามาสอนต้าน จะได้ฮู้ วันเสาร์เป๋นวันนาธงชัย วันปุ๊ดเป๋นวันอาทิตย์บ่ดี ในหนังสือก็มี ต้านคงเข้าใจ๋ วันศุกร์บ่ดีเต้าใด เขาว่าเป๋นวันนาอุบาทว์ นางสงกรานต์ทรงพาหุรัด ทัดดอกจงกล จะขอชื่นชม ตึงงามขนาด มีแก้วบุษราคัม เป๋นอาภรณ์จะประกาศ ภักษาหารด้วยกล้วยน้ำว้า ตี้อ่านมา กำมือขวาทรงกับพระขัน ตี้ได้หันเลยเอามาอู้มาจ๋า กำมือซ้ายกำพิณแต๊นา เสด็จนั่งบนหลังควายแม่นนาก่อ ควายหรือมหิงสา ผมจะอู้จ๋ากำเมืองก่อนเนาะ เปิ้นตึงว่าจ้างซอปากหม้อ กำเดียวจะล่อหื้อฟัง กำปี๋นี้เป๋นปี๋กระต่ายทอง ผมรับรองบ่เหมือนปี๋เก่าปี๋หลัง ต่อนี้ไปบ่มีเหตุร้ายอะหยัง บ้านเมืองจะเจริญเหลือเก่า ดวงคนเกิดวันติ๊ดปี๋นี้จะมีบุตรบริวาร ในด้านก๋านงานจะดีเน่อเจ้า จะมีจื้อเสียงเกียรติยศนั้นเล่า ผมเลยเอามาเล่าหื้อได้ยิน ส่วนคนเกิดนาวันจันทร์ ต๋ามอู้กั๋นฐานะเป๋นดีมีกิ๋น สุขภาพแข็งแรงอยู่ในธรรมในศีล ตึงจะสมปรารถนาทุกงาอย่าง ดวงคนเกิดวันอังคาร หน้าตี้ก๋านงานนะต่างๆ ได้เลื่อนจั๊นเลื่อนยศดีบ่ซ่างตลอดปี๋กะเตี้ยผ่านมา มีบุญวาสนาส่งจื้อเสียงจะดังโด่งแถมนา ขออย่าลืมมาสืบกะจะต๋า วันตี้ 17 เมษายนเน่อ ดวงคนเกิดกะวันปุ๊ดจะมีโจคมีชัย กึ๊ดสิ่งใดตึงบ่ได้รอเก้อ ตึงจะสมหวังก็หื้อฟังเน่อ ต๋ามตี้ได้อ่านนาในต๋ำรา คนเกิดวันนี้จะร่ำรวย ตี้ดวงซวยจะมีปัญหา เรื่องบาดหมางกับครอบครัวนั้นนา มันจะมีมาตลอด ดวงคนเกิดวันพฤหัสบดี โจคก็จะมีได้มรดกตกทอด บ่นึกบ่ฝันว่ามันจะมาฮอด สมบัติของปู่ย่าต๋ายาย ก๊าขายก็จะสำเร็จลุล่วงได้รับช่วง เลยเล่าขยาย เป๋นว่าได้มา นี่ก็บ่ได้ จะได้สบายก็เมื่อต๋อนแก่ ดวงคนนะก็เกิดวันศุกร์ เคราะห์ภัยบ่สิ้นสุดนะ กะแต๊ๆ ระวังเถิงกำอู้ กะตี้แน่ๆ เคราะห์ซ้ำกรรมซัดนะ ตวยมา ระวังเรื่องอุบัติเหตุ ก็หื้อสังเกตเรื่องกำอู้กำจ๋า จะได้เสียหลักยศแถมมานา พร้อมจะโดนเปิ้นหลอกลวง จะขอบอก ปี๋นี้ความจัญไรอยู่ตี้หน้า ตั๋วข้าบ่ดำหัว หื้อหันหน้าไปตางวันออก กาลกิณีอยู่หน้าผากจะขอบอก ต๋ามก็มันออกงาในตำรา กะปี๋นี้สีอยู่ตี้ต๊อง ผมเป๋นจ้างซอนักร้องเลยเอามาอู้จ๋า จะลวดกะเจิญมาสะเดาะเคราะห์สืบจะต๋า ผมจะยกมือสาปี้น้องตึงหมู่ ผมอยากขอขอบคุณนะ ปี้น้องตังหลาย บ่าว่าคุณลุง บ่าว่าคุณปู่ วันนี้ผมเลยเอามาเล่าสู่ อยากขอขอบคุณปี้น้องงากู้คน บ่าว่าครูบาพระสงฆ์องค์เจ้า ศรัทธาแก่เฒ่ามาหลายตี้หลายหน ปี้น้องมาทำบุญกุศล สำหรับตั๋วผมจะยกมือก้มกราบ